ยกมือ 10 นิ้ว ถวายความนอบน้อมต่อพระรัตนตรัย ขอถวายความเคารพ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ ขอเจริญปอน กับศรัทธาท่านผู้ฟังพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้รับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต ผู้ช่วยศาสตราจารย์ด็อกเตอร์ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ทุก 5 โมงแลงเนาะ เฮามาปะกั๋นในรายก๋านสิริธรรมกำเมือง ผ่านคลื่นสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ นะ ก็ได้ถ่ายทอดสัญญาณลุกจากวัดบุญวาทย์วิหารพระอารามหลวง โดยรับเมตตาธรรมจากพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ ที่ปรึกษาเจ้าคณะภาค 6 เจ้าอาวาสวัดบุญวาทย์วิหารพระอารามหลวง และก็เมตตาธรรมจากหลวงพ่อพระครูอนุศาสน์วรธรรม หลวงพ่อเจ้าคณะอำเภอเมืองลำปาง ตี้ได้หื้อก๋านสนับสนุน และก็ถ่ายทอดสัญญาณออนไลน์จากวัดมิ่งเมืองมูล ตำบลพิชัยเนาะ รายก๋านสิริธรรมกำเมืองก็มาปบมาปะกั๋น เวลาต๋อนค่ำยามแลงจาอี้นะ ต๋อนตะวันใก้ตกดิน เป๋นต๋อนช่วงตี้ศรัทธาตังหลาย พ่องก็ก่ำลังเลิกก๋านเลิกงาน ปิ๊กบ้านปิ๊กจอง พ่องก็ก่ำลังลุกกาดลุกลีนะ ไปจับจ่ายซื้อกับข้าวกับป๋าวัตถุดิบ มาเยียะกับข้าวกับป๋าเลี้ยงสู่นะ คนในครอบครัว เลี้ยงสู่ลูกเต้า สามีภรรยาเป๋นต้นนะ ก็ขอหื้อนะ เยียะกับข้าวกับป๋าไป ฟังรายก๋านธรรมะไปนะ ก็จะได้มีอารมณ์แจ่มใสนะ ก็ขอหื้อมื้อนี้นะ กับข้าวมื้อนี้เป๋นกับข้าวตี้ล้ำตี้สุดนะ วันนี้ก็เป๋นวันอังคารตี้ 6 เดือนธันวาคม พุทธศักราช 2565 ทุกวันอังคาร วันพฤหัส และก็วันเสาร์ จะได้นำเสนอเป๋นธรรมนิยายปื้นบ้านล้านนา วันนี้ก็เช่นกั๋นนะ ก็จะได้นำธรรมนิยายปื้นบ้านล้านนา เรื่องแมวขนคำนะ มาหื้อศรัทธาท่านผู้ฟังตังหลาย ตี้ฟังตางเฟซบุ๊กไลฟ์ก็ดี ติดต๋ามตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ก็ต๋าม จะได้ฮับฟังตวยกั๋น ตางเฟซบุ๊กไลฟ์นี่ก็จะได้เปรียบนะ ไปไก๋เถิงต่างจังหวัด พ่องอยู่ภาคเหนือสุดนะ แม่เลี้ยง ศรีวรรณ ศรีวงศ์นะ ล้านนะ หินยกเนาะ แม่สายปู๊นนะ ก็ได้เข้ามาฟังเฟซบุ๊กไลฟ์ แถวตางภาคอีสานนะ แม่เลี้ยงจอย สศิประภานะ ล้านนะ อะหยังก่อ รุ่งเรืองก๋านเกษตรนะ บุรีรัมย์ปู๊นเนาะ นะ ก็เข้ามาฟังนะ ตังศรัทธาใก้วัดใก้วาใน มทร ตี้ไหนก็ต๋ามนะ ได้ยินได้ฟังนี่ก็เข้ามาฟังเฟซบุ๊กไลฟ์นะ ก็ขออนุโมทนา เมื่อวันเสาร์ตี้ผ่านมานั่นก็ไปพิธีซ้อมฮับปริญญาตี้เจียงใหม่ ได้ฝากเทปไว้กับน้องดีเจเปิ้นเอาเปิด ก็อาจจะด้วยผิดพลาดประก๋านใดบ่ฮู้นะ ปรากฏว่าบ่ออกสักกำนะ เป๋นเสียงเพลงไปเหีย ศรัทธาเปิ้นก็ได้แจ้งเข้ามาว่า เมื่อวันเสาร์ตี้ผ่านมาเนี่ย บ่ได้ยินเสียงเตศน์ธรรมสักกำเน่อ เนี่ยนะ ก็เลยจะเอาปิ๊กมาออกนะ หื้อศรัทธาได้ฟังแหมครั้งนึ่งในวันนี้ หลวงพ่อพระครูอุดมสิริทัศน์นะ เปิ้นก็ได้นะ แจ้งเข้ามาวันนั้นเหมือนกั๋น หลวงพ่อเปิ้นก็ลักมอนิเตอร์ฟังอยู่เหมือนกั๋นนะ เจ้าของเสียงนะ หลวงพ่อได้เมตตาเตศน์ธรรมแมวขนคำผูกตี้ 8 หลวงพ่อก็ตั๊กมาบอกว่า เอ๊ะ บ่ได้ยินเสียง บ่ได้ยินเสียง เป๋นเสียงเพลงไปเหีย ก็เลยจะเอาออกวันนี้แหมวันนึ่งเนาะ หลวงป้อก็ว่า เออ วันนี้จะได้เบาพักเสียงไป 1 วัน พักเสียงไป 1 วัน และก็วันพูกนะ ตั้งแต่วันพูกวันตี้ 7 จ๋นเถิงวันตี้ 11 ถ้าหากว่านะ รายก๋านสิริธรรมกำเมืองบ่ได้ออกจาใดนะ แต่ถ้าเป๋นวันพัดวันเสาร์นี่ก็คงจะได้เอาเทปนะ ธรรมนิยายมาเปิดได้อยู่นะ หลวงพ่อก็เมตต๋านะครับ อัดเสียงไว้เหมือนเดิมนะ ผมก็จะได้ฝากละอ่อนเขาเอามาเปิด แต่ถ้าผมบ่ได้ออกสดนะ อย่างเช่นวันปุ๊ดนะ วันปุ๊ด อันนี้ก็ดีเนาะ บ่ได้บรรยายธรรมนะ ก็ขอสุมาอภัย เพราะวันพูกเป๋นต้นไปเถิงวันตี้ 11 จะอยู่วังน้อยปู้นเนาะ จะเดินตาง ปี๋นี้ไปฮับปริญญาเนาะ ได้ฮับปริญญาก็ศรัทธาหลายผู้หลายท่าน ขออนุโมทนาขอบคุณ เปิ้นก็ได้แสดงมุทิตาจิตนะ กั๋นมานะ ด้วยวาจานะ ด้วยใจ๋ ด้วยวัตถุสิ่งของนะ ก็มีบางท่านบ่ได้ไปร่วมนะ บ่ได้ไปร่วมก็สนับสนุนนะ งบประมาณก๋านเดินทางก็ขออนุโมทนา เปิ้นว่าบ่ต้องเอ่ยจื้อเอ่ยนามเนาะนะ ผู้ไม่ประสงค์ออกนาม แต่ก็ประสงค์ออกปัจจัย อันนี้นี่ก็ขอขอบคุณนะ อนุโมทนาขอบคุณนะ ศรัทธาก็เป๋นอย่างเนาะ อยู่บ้านอยู่ตังจองก็อนุโมทนามุทิตาเนาะ เป๋นพระพรหมกั๋นเนาะ ได้แสดงความชื่นชมอนุโมทนากับเปิ้นตี้เปิ้นได้ประสบความสำเร็จเนี่ย เปิ้นฮ้องว่าเป๋นพรหมละเนาะ ได้เจริญมุทิตาธรรมเนาะ ก็ขอนะ อนุโมทนากับทุกผู้ทุกท่านนะ วันนี้ก็จะได้นำธรรมจื้อว่าแมวขนคำ ในผูกตี้ 8 มานำเสนอหื้อกับศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย ได้ฟังแหมครั้งนึ่งเนาะ เอาละ บ่หื้อเป๋นก๋านเสียเวลานะ ขอเจิญศรัทธาทุกผู้ทุกท่านนะ ในช่วงโอกาสต่อไปนี้ก็ขอหื้อมีอารมณ์จิตแจ่มใสตั้งใจ๋ฟังธรรม แมวขนคำผูกตี้ 8 ต่อไปเนาะ พรหมา จะ โลกาธิปติ สหัมปติ กัณฑ์อัญชลี อันทิวะรัง อะยะจะทา สันติทา สัตตะปะระชาคชาติกา เตเสตุ ธัมมัง อนุกัมปิมัง ปะชัง อาราธะนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตเต อะสะมะระวัจจะนัง สุตวา อิสิโน ติตุ โหนติ อิติ สา ตะโว ดูราสัปปุริสะตังหลาย อย่าตังยิ่งใจ๋มวลหมู่ อันนั่งอยู่ฟังธรรมได้ดาจ๋ำแต่ต๋น ตี้สืบสนตวยมา เฮาจักจ่างละต่อต๋ามมาบัดข้อบาลีว่า โพธิสัตโต อะสะมะระตัง สุตวา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กกำเจ้า บำเพ็ญธรรมส่วนนอง หอคำยอดซอย ได้ยินนางน้อย อะสะมะระ ไขกิริยาบอกเล่าว่านางเป๋นลูกเต้าละสิ่ง ก็มีใจ๋ดีหลายแหล่ง กึ๊ดใจ๋แผ่ไปมัง ว่านางนี้นางอาจจักฉลาดนั้นไซร้ ลึงพญาใบ้ปึกตัน กันใค่หันและฮู้ควรเก่า จะถามปัญหางามแม่นติ่ง จะกั๋วตี้หันไซร้ โบราณไขแต่ก่อนเจ้น ผู้หม่อนเมินมัง ว่ามนุษย์สาลงใต้ มีบ่หลายหลายลำ ผ่องรูปงามแต่เล่า แต่ใจ๋กำเศร้าฮึกหนา มักปะหาร่างกายามบ่สุภาพต๋ามลาย คนญิงจายลางผ่อง เตียวขึ้นล่องไปมา มีนำหน้าลายลักษณ์บ่งามสักกากหันใส เต้ามีใจ๋สะอาด บ่ไหม้หมั้นบ่ดำ มีศีลธรรมจุเมื่อ ใจ๋ใฝ่เอื้อตังดี น้องมุนีหนุ่มเนา กะเน่งเหล่าในใจ๋ จึงจะใค่ถามถ้อย ซึ่งนางน้อยน้อยอาสามาลัง ว่าปี้ของถามปัญหาน้อเนา นางจุ่งตอบเล่าต๋ามลายปัญหาหมายเก้าเจีย มีดังนี้ดีหลิ่ง ว่าของอันใดมีน้อยใหญ่ในโลกไต มนุษย์สางามนำหน้า แต่เต้าบ่ฮู้เก่ามองผ่าน มีกลิ่นหอมนานหลายหลัง บ่ฮู้จักหนีหายจักเมินหลายไปนา นับอ่านกว่าปันปิ่ง ยังหอมดีจื้นจ้อย นางจุ่งตอบถ้อยไขมาแด่เต๊อะ ตี้นั้นนางอาสามาลาน้อยนั้นก็โอกาสจะไขว่า ดูราปี้สายใจ๋เหยน้อเนา มาตันเล่าจะถามปัญหางามล้ำเตี้ย ขอเจ้าปี้ฟังไป อันว่าของใดในโลกลานแดนลุ่มฟ้ามนุษย์สางามนั้นนางหลายแล กลิ่นหอมแผ่ไปไก๋ บ่ใจ้คำใสมุกมัน แก้วก็อาจกุณฑล เครื่องประดับต๋นสายสร้อย บ่ใจ้แหวนใสก้อยสังวาล บ่ใจ้ละตังก๋านเครื่องงา บ่ใจ้เสื้อผ้าแพรพรรณ บ่ใจ้น้ำจุนจันทร์หลายแหล่ง บ่ใจ้ดอกไม้แผ่หลายสี อันว่าของงามดี บ่ผ่อนหอม บ่หย่อนเบิดอันนั้น ขอไขขันเก้าจี้ หื้อแม่นตี้กองธรรมของนานำนั้นใส คือหังมาได้กองศีล อันเจียงจินบ่เศร้า ศีลเป๋นเก๊ากองดี มีศีลสี่ประเสริฐ เป๋นเครื่องย่องเลิศเหลือหลาย คนญิงจายน้อยใหญ่ ประดับใส่ในต๋นเป๋นมงคลเลิศแล้ว ศีลเป๋นเกราะไขแก้วบังภัย ศีลเป๋นปัจจัยเข้าน้ำวัตถุความเจียงจิน อันจักกิ๋นเตียวต้องไปสู่ห้องเมืองสวรรค์ หรือผายปันไปรอด เวียงแก้วหย่อนแดงละปานศีล จังก๋านตี้อาศัยหอมกว่าดอกไม้นานา มนุษย์สาโลกไตมีศีลไว้กับต๋นเป๋นมงคลล้ำเลิศ ปาหื้อเกิดส่วนสนีอันนึ่ง ปางละมีอันใหญ่ ขวัญใจ๋ใฝ่เจยบาน ตานังมีหื้อตันเป๋นเก๊า สีลัง ฮักษาศีลเหล่าบ่ขาดบ่ฟามาดพัง วานาอันจักปาหื้อได้สุขลงใต้เมืองคน สุขเมืองบนจั๊นฟ้า เมื่อไปหน้าบ่สงสัย จะแลนางกำลังบุญนาน้อย ได้เก้าถ้อยกิริยาแก้ปัญหานั้นแล้ว เจ้าหน่อแก้วตะลงญาณ มีใจ๋บานจมจื้นปีติ ตื่นยินดี ส่วนว่านางบุญมีหน่อเนา งามบ่เศร้า อาสามาลัง ก็หื้อน้องปุทธากิ๋นกู้สำราญอยู่หอจันทร์ ก็มีวันนั้นแลนา ปุณณาติ วะเสง กันว่ารอดวันลุนลุงเจ้านังนอนเอาอันสมาลัง ก็ปานน้องปุตตาไปสู่ยังตี้อยู่ละสีอันจุลีกลมเกล้า ไว้ซึ่งเจ้าคุณธรรมจีดงดำป่าไม้ขวาดฮู้ได้อภิญญัง ว่าเจ้ากูมันน้อยนั้นเป๋นเจื้อจัตตาลงกุล เป๋นต้นบุญผาเสริฐปาหื้อเกิดสวัสดีนำสัตว์โลกีน้อยใหญ่ เตียวข้ามไต่สงสารเถิงนิพพานเวียงแก้ว เป๋นตี้แล้วมโนในเจ้าสินใสวิเศษ ผู้แจ้งเจนขียัง จึงไขจังบ่จ้าถามเจ้านราตาลงญาณ ว่าดูราเจ้ากุมารเถย นอนเอาเจื้อแห่งเจ้ามีนามใดอยู่ใก้ๆ ตั้งแต่แดนดาวเขตใดจา สายวงศาเจื้อเผ่า เป๋นลูกเจ้าสายนายหรือไตหลายไพร่น้อยมักแขวะห้อยสังจัง จึงโปรดมารอดสู่ ยังตี้อยู่ดงตัน จุ่งไขปันบอกเล่าหื้อฮู้เก๊า ว่าตามีแด่เต๊อะ ว่าอั้นแล้ว ตี้นั้นเจ้านอแก้วจุมปูราช ก็โอกาสขียังลำดับมาแต่เก๊า ตลาบต่อเต้าหลอดปายโดยปริยายหลายแหล่ง บ่เว้นแหว่บทใด จีดงไพบุญใหญ่ ฮู้แจ้งไขว่จุภาการ จีดงดานผู้เฒ่าฟังหนอพระเจ้าไขปัน มีใจ๋มันจมจื้น ปีติตื่นยินดี และต๋นเจียงจีป่าไม้ก็น้อมไหว้อธิษฐาน ว่าแม่นสมปานจาติก่อน อันเจ้าสองน้อยอ่อนจอมขวัญ ได้ฮ่วมกั๋นก็สร้างบ่องห่างร่างนี้หายเป๋นคุณหลายผาเสริฐ ก็บุญบังเกิดมีมาหื้อต๋นตันต๋าต่อหน้า คือดำกาคมใสสะหลีกั๋นใจ๋ติ๊บเต้นลงมาสู่เขตจุมปูตังธนูดำแก้ว อันเลิศแล้วเจียงคานกั๋นอธิษฐานเสียงขาน เต้าทิราชอินตังก็สัญญากวาดฮู้ เต้ากินกูเมืองบนก็บังกายาต๋นไว้ว่องลงสู่ห้องแห่งจุมปู เอาธนูวิเศษและดาบติ๊บเต็ดคมใส สะหลีกั๋นใจ๋ดำแก้วกั๋นมาหลอดแล้ว บ่จ๊าก็เอาวางต่อหน้าละตี้กั๋นมัวมวลดีพร้อมไขว่ เต้าบุญใหญ่เมืองสวรรค์ก็รีบผายผันคืนสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ส่วนเจ้าละสิ่งป่าไม้กั๋นน้อมไหว้อธิษฐาน ก็บันดาลกายเกิดของอลามาเลิศมีมาหั้นตันต๋าบ่จ๊า วางต่อหน้าบัดเดี่ยวจีดงเขียวจมจื้น ก็รีบยกยืนวางปันหื้อหน่อจรทำยอดซอย แล้วไขก็ถอยว่าติง นางบุญมีหน่อลางามเงินฟ้าอาสามาลัง ว่าหื้อเข้ามานั่งใก้ ตี้เจ้าว่าหน่อไถ่คุณทาน แล้วไขกำปุ้งขัน หื้อโอวาทสอนใจ๋ ว่าต่อนี้ไปเมื่อหน้าเจ้าหน่อลาตังสอง เป๋นกู่ป้องกั๋นแล้ว หื้อเป๋นผัวแก้วเมียแสง หื้อฮักแป้งจื้นจ้อย หื้อเก้าถอยจาวาน กระตำกั๋นสังกอง หื้อฮักตอบเปียงกั๋น ผัวผิดกั๋นมากกว้าง เมียกล่าวอ้างจะใค่ กั๋นผัวเป๋นไฟเดือดอารำ หื้อเมียเป๋นน้ำดับเสีย กั๋นว่าผู้เป๋นเมียยอดซอย บ่ถูกถ้อยต๋ามกอง หื้อผัวจะปองบอกเล่า ว่าหื้อได้ฮู้เก๊ากองดี อย่าฟังตี้แจ้งด่างกำหง หาใค่ปันผัวเมียกั๋น รวมเอาห้องจั่งก็ท้องกำหวาน ย่อมจ้อยบ้านกำเจ้าเต็ง ว่าดาเจ้าฮักสัง เถิงอยู่เกหาตูบน้อย บ่ต่ำก้อยเครื่องเคีย กั๋นผัวบ่ดีกะยำ บ่สุภาพต๋ามกอง เมียฮ้ายปองแจ้งด่า ผีฮ้ายหลามาหมายเข้าของหลายกองกอน ยอมตุ๊กหนเข็ญใจ๋ผัว เมียได้หนุ่มเฒ่าตุ๊กแต่เล่า อนาถังกั๋นอดสาก็สร้าง บ่กล่าวอ้างผิดกั๋น มีใจ๋มันจื้นจ้อยใค่ ก็ถ้อยกำดีเงินกำมีมากเต้า ยอมไหลหลั่งเข้ามาหาจะแลนา ปันดังเจ้าจุมปูหน่อลัง วันปายหน้าบุญมีได้เป๋นเจ้า ปุริยศอัน อย่าไม่อามาตย์มัวดำ โกธะนำโคตรไม้ แก่ไผไต้ปะจา มีอาชญาสังใจ๋จักปาได้ กิ๋นแหน่งกวนกำยำยำแยงตี้สัน กึ๊ดนาสอดดันหันใส่กระตำอันใดนั้นเล่า สติเฝ้าเตียมตน แม้นมีคนสนส่อง อย่าใจ๋หม้อตวยลม สติคมควัดฮู้แม่นจัก ฮู้ตัดความศีลธรรมงามนั้นเล่า เอาเป๋นเก๊ากองดี กั๋นโต้ษเขามีจ่องหอย อย่ากล่าวถ้อยปันไม้ ว่าโต้ษมีหลายนักตน แม้นว่าโต้ษนั้นไส้มีนักใหญ่หันไส้ อย่าจะใค่กล่าวถ้อย ว่าโต้ษมีน้อยหนานำ จักเป๋นกำตอบไส้ ได้หายเครื่องขี้โบราณมีว่าไว้ ตั้งแต่ไทยเดิมมา สืบปิต๋าป้อแม่เถิงเฒ่าแก่เอาลุง ว่ากั๋นนอนสูงหื้อนอนคว่ำ กั๋นนอนต่ำหื้อนอนหงาย โบราณหมายกล่าวจี้มีดังนี้จักไข ว่าคนผู้ใดหนุ่มเฒ่าได้เป๋นเจ้าเสวยเมือง เตจะเรืององค์อันนังปราสาทหอใจ๋ จุ่งมีใจ๋แผ่กว้างดังตาตั้งกงกาผ่อง ประจาภัยไต้หื้อเขาได้เจยบาน สุขสำราญจุพุง เขาได้อยู่สวัสดีกั๋น เขาเครื่องขี้มนต์ไม้ตุ๊กข์ยากไร้เหลือหลาย ควรขงขวายจ้วยกำหื้อ ล่วงล้ำตางผ่านได้ สำลังกำเจ้าหายโศกเศร้าเครื่องขี้ โบราณมีกะจี้ว่ากองอันนี้นำจุง ว่านอนสูงหื้อนอนคว่ำ จุ่งกึ๊ดล้ำยาวไป จ๋ำมาใส่ใจ๋จื้อไว้ อย่าหื้อได้หายหน และยังมีแถมกำนึ่งใส่ ว่าก่อนนอนต่ำมาไต้ หื้อนอนหงาย โบราณหมายกล่าวถ้อย ว่าเฮาเป๋นไผน้อยปะจา ควรเฮาลางควรฮู้เถิง พระผู้มีคุณได้ คืออนุนเติมตุ้มจ้วยปกคุมบังเงา หื้อตั๋วเฮาป๊นจาก ตางตุ๊กข์ยากเครื่องขี สำราญดีกำเจ้า ก็ย้อนปางละมีเจ้าบังอำควรนำอยู่ใก้ จ้วยฮับใจ๊กระตำก๋าน จุมคนผ่านยากไร้ควรกึ๊ดไขว่ คนมีว่าเขาเป๋นดีมั่งเต้า ย้อนบุญเก่านำมา ควรเฮาละน้อยใหญ่ จุ่งกึ๊ดไขว่ต๋ามธรรม เว้นจากกรรมบาปก๋านหยาบจ๊า ปะลังพิจารณากึ๊ดพร่ำ จื้อว่านอนต่ำหื้อนอนหงาย โบราณหมายกล่าวชี้มีดังนี้แลนาง ส่วนว่าสายสะหลีนงเนา อยู่กับเจ้าหอจันทร์ อย่านอนวันขี้คร้าน ยังก๋านบ้านของตน อย่าเมาบุญคบจั่ว อันเป๋นตางสูงอบาย หื้อมีใจ๋ผายจมจื้น หูยกยื่นยอปั่น ยังหัวมันลูกไม้ ของกิ๋นใจ๊ต๋ามมี แก่ต๋าสีมนต์มุ่ง อันมีอยู่เกหาตังวงศาป้อแม่ ตังเฒ่าแก่งต๋านายตังสหาย มวลหมู่มิตรแก้วกั๋ว ปงใย ใผมีในอย่านำออก ใผมีนอกอย่านำมา แม่นโกธังกฎหมายอดไว้ได้เป๋นติง กิจะมีอ่อนน้อมมาฮู้จักถ่อมตนตั๋ว บ่เมามัวตางถ้อย จุ่งไปห้อยตางบุญ มีศีลหนุนจะใจ๋ จึงว่าไต่ตางดีกั๋นเจ้าละสี่เก้าแล้ว สองหน่อแก้วจอมควร ก็ปากั๋นก้มเกล้าไหว้ จึงเจ้าตะลงธรรม ก็มีอันแลนา โส มหาสันโต อันว่ามหาสันเจ้าบุญบ่เศร้า จุมปูหลาดกุมมาร อยู่ดงดันป่าไม้ กับนางหน่อไท้อันสมาลา ในพังกะพาสัน บ่ไม่อามาตย์เครื่องขี่หลายวัน มีมาจรก็คือหลอดนานำ เถิงแมวคนคำปี้เจ้า อันอยู่กับสองเฒ่าคนพาล ออตะลงยันย้อนซอย ก็บอกนางหน่อน้อยอันสมาลา หื้อฮู้กิริยาเงินเก้า ว่าปี้จักเต้าไปพัน บ่หลายวันลำหม่อง ก็จักปิ๊กปอกขึ้นมา กั๋นไขกิริยาเก้าแล้ว นางหน่อแก้วบุญมีก็ไขว่าตี้เก้าต่อ ว่ากั๋นปี้น้อยหน่องจักไปเตียวดงไก่นั้น เล่าดันปะเสาดงดำป่า แมวคนป่าแมวคนคำมาส่งตี้แก้วกู่เดียวกั๋น บ่หลายวันดังอั้น ก็ปี้ดันไปดิ่ง ไพยะมีใหญ่น้อย จุ่งก๋านก้อยหนีหาย ปาบุญผายปี้เจ้าริมแต่เต้าขึ้นมา เด็ดเต๊อะว่าอั้นแล้ว เจ้าหน่อแก้วตะลงยัน ก็ไปนมัสก๋านก้มเกล้า ลาซึ่งเจ้าละสิ่งกั๋นมวลละมวลตี้พร้อมไขว่ ก็รีบเตียวไต่พายพันดันลงตันซื่อนา บ่แวะกว่าไปในตันดงไพรป่าเศร้า หล่อนนาตี้เก่าเดิมอ่อนน้อง ผู้ตอนน้อยนั้นก็โอกาสตี้ยา บอกพระต๋าเจ้าปิงหื้อถ้วนถี่ความในอันตนไป ไปนาหลายวันกว่าจึงคืนมา แล้วใค่จะกล่าวต้องว่าจักเอาปี้น้อยหน่อคนคำ ดันดงดำไปสูงยังตี้อยู่ระเสีย น้องมุนีกล่าวแล้วก็ปาปี้แก้วอำมาลายังสองขาปาปุงหื้อได้ฮู้ต๋ามลาย ว่ากำหลายแต่ก่อนมาหลายตอนตวยตันได้มาผันจักหลังหื้อไปจากไก๋ต๋าหลานขอลาปาปุง จากไปอยู่แดนไก๋ ขอสายใจ๋ผู้ปาอันเสียเลี้ยงข้ามานำอยู่ดงตันป่าไม้ อย่ามวยไข้หนาวในฝูงพวยภัยกายำ อย่ามาผาบเบียนคิง บุญคุณมีผู้ปาส่องหลั่นข้าจดจ๋ำ บ่นิจจกรรมกะพัง ต๋ายละจากไก๋กาจักคืนมาเกื้อหนุนตอบแตนคุณปาปุง อันได้มาอยู่อาศัย ได้สุขใจ๋จื้นจ้อยบ่อง ต๋ำก้อยเครื่องคิง หน่อมุนีน้อยนั้น ได้โอกาสไขกำส่องคุณนำมโนราง ก็ไหว้ปู่ปาสองขา แล้วไก๋กาเตียวอ่อง มาปายนอกตูบน้อย น้ำต๋าย้อยหลามไหล ย้อนอาลัยสองเฒ่า อันเลี้ยงเจ้ามานำน้อง ตะลงยันน้อยนาน ปาแมวอ่านคนคำดันดงธรรมบ่จ้า หลีไปนาไปสูงยังตี้อยู่ละ สิ่งปอนอังบุญมีหน่อน้อย อันเป๋นกู้ห้อยสายใจ๋ ก็มีหั้นแลนา ตะตงปะลัง ถ้าแต่นั้นไป ไปนานเจ้าหน่อละพุทธา อยู่กับนางอัสสามาลายอดซอยสุข จื้นจ้อยคืนวันในหอจันทร์กว้างใหญ่ ก๋างป่าไม้ดงดำ ส่วนแมวคนคำนั้นเล่า อยู่กับต้านเจ้าละสี่สาม บุญมีปี้น้องอยู่ เดือนทองลุงตัน ก็ปากั๋นอุปถากต๋นเจ้าบุญมากสิ้นใส ปฏิบัติไปคำเจ้า อยู่ป่าเศร้าดงดิง บ่เครื่องขี่ต๋ามก้อย อยู่จื้นจ้อยเจยปัน ก็มีหั้นแลนา เอกันติวะสังยัง มีในวันนึ่งเล่า แมวปี้เจ้าคนอคำ กำจักนำมาหลอดไข่แอ่วสอดดงตัน จิ่งไพรพันบ่จาสะหย่องขึ้นฟ้าไปบนละไพศาล ป่าไม้ไปหนไต จ้อยว้อยข้ามดงดอยหิวหา ไม้ยายหยาดอึบตัน เล็งแหหันปากถ้ำหัน แม่น้ำสาขาไหลลงมาละลาด ปะญาแมวอาจคนคำ ก็นานำลงสู่ ยังตี้อยู่ตรงตัน แล้วผายฟันเตียวไต่ ก็ไปปะใส่ปกกะละนีดอกบัวมีหลายแล ออกดอกแผ่หลาย ายลำดอกบานงามสะพง จั่งก่อนอยู่ใหญ่ใหญ่ ปู่ป่าได้กุ้งเหนียวหลัง สอดเซลจมฟอง นกกระทาป่องเป๋นหมู่ มันพุกอยู่ไปไม้หลัง สอดใส่กิ๋นปลาแมวขนขาอันกลาง หลีบายนาผายฟันดันตรงตันปามใหญ่ ก็หันใส่ทำกวางอยู่ จิมข้างคีรีหันดุกคนมีใจหยาดเกลียเกลือนอากาศถมทอง อยู่เป๋นก๋องน้อยใหญ่ กิ๋นเหม็นไขว่ดงตัน อัศจรรย์หลายหลาก กึ๊ดแล้วหากปูนกว้าง ท่านนั่งหัวยาวเหยือกใจ๋ ความเคือกเววนว่าดุกคนน้อยใหญ่ สังมีไขว่ก๋องกั๋น ใผจะพันลับสา คือเจ้าฟ้าปุริอัจฉริยะ มีเหี้ยมหน เอาคนโตษนักหลาย มาฆ่าต๋ายม้วยหมอน บ่หื้อรอดคนใด หรือว่ายักษ์ต๋าใสยับจ้า สอสอดลาไพศาล กิ๋นยังคนน้อยใหญ่ ละดูกไว้ถมนา หรือสัตว์นา นากายามมาแอ่วกั๋นกาบกิ๋นคนต๋ามไพศาล ปะกวางละลุงกางรอไว้ คือเต๋มปะไต้อินตาเต็งวดามวลหมู่ฮักษาอยู่ตรงตัน ได้เล็งหันตั๋วข้าเซาะสอดลาป่าไม้แสงแต่งไว้ บัดเดี่ยวเปื้อบ่หื้อกูเตียวไต่เต้าดันป่าเศร้าดงดำ แมวคนกำน้อยๆ กึ๊ดกาคอยในใจ๋ คอยเตียวไปจะใจ๋เข้าถ้ำใหญ่ไก๋กา เสียงดังมาสู่สาสูง บ่ขาดอยู่เป๋นสาย เสียงไอลายดังมั่ง และตะปาบกาบกาบกิ๋นเหม็นสาบตวยมา แมวคำขาสันถีฟอไปเตียไปในหันยักษ์ต๋าใสนอนอยู่ มันบ่ฮู้คิงต๋น จึงสวดมนต์อาจกา แล้วเหี่ยวใส่หน้ายักษ์ขายักษ์ดงหน้าสะดุ้งสติฟุ้งตกใจ๋ มันเตียวไวลุกขึ้นเอาตี๋นตั้งปื้นหินผา ดอยดงหน้าปอสันหินผาหลั่นตุ้มตามยักษ์ดงตามคนเฮากำไม่เต้าผัดผัน มันเล็งหันบ่จา ยังแมวอ่านกังคนกำจิ่ง ใค่กำร้องดังว่าอายสัตว์ป่านี้เล่าลักลวงเข้าถ้ำกูเข้ามาจู๋ใก้ปังจักกักจัก จักลางเมืองดอย ก็ตั๋วน้อยเหลือกั๋น บ่ปอหวานวางเขี้ยว บ่เขี้ยวลงคอแถมประก๋านนึ่งเนาะกูนี้ ก็หากอิ่มเต็มมาตี้กิ๋นมา เมืองนี้หนาหยาบจ๊ากวนความนา เป๋นผียักษ์ลงตี้ป่าไม้ เข้ามาใก้สับปัน มาจักผันกับกั๋วแมวอ่านกา คนคำก็หนานำแล่นอ่อง มาอยู่ปายนอกถ้ำกว้างแล้ว เกาอังจะถามว่าดูรายักษ์ปุ่มลามบาปใบ้ อันก็ลูกน้อยใหญ่กองกั๋น มีอานันต์หลายแหล่ง นับบ่แป้สังขะยัง ดูราเจ้ายักษ์ข้าตั๋วใหญ่ ฤทธิใจ๋สามานย์ ใผบ่ปานปราบสู้ ขอจุ่งอู้จ๋าใค่ หื้อข้าหันใส่ถ้วนถี่ เอาเป๋นตี้พิจารณา แมวคำข้า คำข้าตั๋วอา เส้งถ้อยวาดจอบปัน ยักษ์ลงตันไปคู่ว่าแมวมาอู้ยอดตั๋ว ก็เยียะไข้หัวอักอัก เสียงดังมากนานำแล้ว ใค่กำบอกกล่าว อามึงสังใบ้เหง้านำนา บ่ฮู้จักกูกา มึงนี่กูจักตี้ไขปัน ถ้วน 7 วันเป๋นมอง กูก็ออกไปส่งงานยังตี้อยู่หอผีเมืองปาราณสี ดาวเขตดังจิตเจตใจ๋หมาย กิ๋นหญิงจายหนุ่มเฒ่า อันลูกนั้นเล่าตวยมา มึงมาจ่างใค่ฮู้กุง ก็อู้ไขปันหื้อได้ฮู้หันทีถ้อย ดูราแมวน้อย ตรงไผแม่นบ่ไหวเนินจ้า ก็จังคาบัดเดี่ยว ยักษ์ลงเขียวหาวหาดเก่า เสียงขาดสุดตากำมา สองมือกำไม้เต้า หลีกไต่เต้ามาหา แมวดำขาแมวคำขาไว้ ว่องวิดเต้นหย่องแล่นหนี ยักษ์ลงตี้ป่าไม้หกแล่นไหลตวยไป แมวก็ไหวบ่จะสะหย่องขึ้นฟ้าหายต๋า ก็มีหั้นแลนา นิตติตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุจุมปูหลาน ป่าแมวคนคำผูกถ้วนแปด ก็บังคมสมเด็จสารเด็จแล้วเต้านี้ก่อนแล สาธุ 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 ได้ฟังจบไปแล้วนั้นก็เป๋นก๋านแสดงพระธรรมเตสนาธรรมนิยายปื้นบ้านล้านนาเรื่องแมวขนคำผูกตี้แปด แสดงโดยหลวงพ่อพระครูอุดมสิริทัศน์ หลวงพ่อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมา บ้านต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปางเนาะ จบไปแหมผูกละนะ ผูกตี้แปดนะ ก็เดี๋ยวนะ ศรัทธาต้านใดจะโทรเข้ามานะ หลังจากตี้ได้สรุปนะ สรุปธรรมแล้วก็โทรมาได้เน่อ 064-949-5999 นะ ก็มีหลายผู้หลายท่านติดต๋ามรับฟังตางเฟซบุ๊กไลฟ์ก็มีนะ จากต่างประเทศก็มีนะ ได้ฟัง เจริญปอน โทรมาก่อนเปิ้นเลย แม่คุย แม่บัวคุย สาธุเนาะ ถ้ามีโอกาสไป แม่ก็อยากไปพร้อมกั๋นเจ็ด อนุโมทนา ขอบคุณ ขอบคุณ เจ้า วันนั้นก็ได้กราบเรียนหลวงพ่อละ เจ้า ม่วนดี เออ หลวงพ่อเอ๋ย สาธุ สาธุนะ เจ้า เดี๋ยวหลวงพ่อจะได้มีก๋ำลังใจ๋เนาะ ขอบคุณ ขอบคุณแม่บัวคุยเน่อ อยู่ดีมีสุข เจ้า เจริญปอน เจริญปอน เจ้า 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 เจริญปอน แม่ เจ้า แม่แก้วเนาะ เจ้า เจริญปอน เจ้า เจ้า ธรรมจบก็โทรมาปั๊บเลยนะ เดี๋ยวบ่ตันเปิ้นเนาะ เดี๋ยวจะบ่ตันเปิ้น เออ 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 ในธรรมเนี่ยเปิ้นมีกำถามเนี่ย แม่ตอบได้ก่อเนี่ย เดี๋ยวจะถามเนี่ย นะ เปิ้นถามว่า อันอะหยังเอ่ย นี่นะ เป๋นของอยู่ใต้โลกเนี่ย งาม แล้วก็บ่ฮู้เก่าฮู้หมอง มีกลิ่นหอมนะ เมินหลายปี๋ดีดัก จะใดก็ยังหอมอย่างเก่าเนี่ย คืออะหยังอ่ะ เออ ยังบ่เฉลยเตี้ย เดี๋ยวรอสายต่อไป เพราะใผจะตอบได้ เปิ้นว่าอะหยังนี่วะ อยู่ปื้นโลกมนุษย์เฮาเนี่ย เปิ้นว่าอะหยังเป๋นของงามนี่นะ งามแต๊งามว่า บ่ฮู้เก่าฮู้หมองนะ มีกลิ่นหอม หอมเหมือนแต๊นะ หลายปี๋ดีดักก็ยังหอมอยู่ ปิ้นว่าคืออะหยังเนี่ยนะ เออ หลายปี๋แล้วแต่ยังหอมอยู่ เออ ยังหอมอยู่ อ่ะ หื้อกึ๊ดก่อน เดี๋ยวตอบได้ก่อน อันกึ๊ดได้โทรมาตอบ มา เออ เออ เดี๋ยว บ่เฉลยเตื้อ เดี๋ยว เออ เฮาบ่เฉลยเตื้อเนาะ หรือแม่แก้วฮู้แล้วฟั่งตอบเตื้อ เจริญปอน สาธุ อ้าว เจริญปอน แม่สมบูรณ์ เจ้า ไหว้สาเจ้า จะโทรมาตอบกำถามมันก่อ เจ้า หลายวันนี่บ่ได้โทรหานะ เออ เออ นั่นน่ะ นั่นน่ะ จะโทรมาตอบกำถามกั๋นบ่าเดี่ยวเนี่ย ฮะ วะ ตอบว่าได้เหรอ ก็เปิ้นถามในธรรมเนี่ย เปิ้นว่าอะหยังอยู่ปื้นโลกมนุษย์เฮาเนี่ย งาม งามแต๊งามว่า บ่ฮู้จักเก่าจักหมอง เออ มีกลิ่นหอม หอมเมิน นะ หอมหลายปี๋ดีดัก หอมเป๋นปันปี๋น่ะ เปิ้นว่าอะหยังนี่วะ อันนี้หมายความว่า ฮะ เนาะ เนี่ย ตามเนาะ ศีลธรรมทุกสิ่งทุกอย่างนั่น เออ เก่งโล เก่ง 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 แสดงว่าตั้งใจ๋ฟังนั่นนี่นะ เนาะ ฮะ เออ แสดงว่าตั้งใจ๋ฟัง เนี่ย กำลังว่าแม่นนะ เออ เนาะ เดี๋ยวเฉลย เดี๋ยวเฉลย สาธุเนอะ ขอบคุณ ขอบคุณ แม่สมบูรณ์ เจ้า ศีลธรรมทุกสิ่ง ทุกสิ่งทุกอย่างเนาะ หอมกินอย่าง เออ เมินเป๋นปันปันปี๋ โอ้ สาธุ สาธุ นะ เจ้า อนุโมทนา เจ้า เจริญปอน แม่บัวไข เจ้า แม่บัวไข เจ้า จะโทรมาตอบกำถามแม่นก่อ ฮะ ตอบอะหยัง แม่บ่จ้างตอบเลย เออ ในธรรมเนี่ยกะตี้เปิ้นถามกั๋นนี่กะ บุญเนี่ยอ่ะ บุญละ บุญ เจ้าตังสามเนี่ยอ่ะ พระพุทธพระธรรมพระสงฆ์เนี่ยเนาะ เออ เจ้า พระพุทธพระธรรมพระสงฆ์ เป๋นของตี้งามเนี่ยละ หอมละ เออ นะ เออ เออ เดี๋ยวจะ เดี๋ยว โอ้ ขาวสะอาด เออ เดี๋ยวจะตอบ อัน เดี๋ยวจะเฉลยนะ เจ้า เจ้า ขอบคุณ ขอบคุณตี้ตั้งใจ๋ฟัง เจ้า เจ้า โทรมาเป๋นก๋ำลังใจ๋ สาธุ สาธุ เจ้า นะ สาธุ สาธุ เจ้า ได้ ขอบคุณ ขอบคุณ เจริญปอน เจ้า โยมคำสุข นมัสการเจ้า โทร พระอาจารย์ โทรมาเล่นเกมตอบกำถามล่ะ มา เออ ใช่เจ้า ตอบไปได้ เออ ศีลเอา ฮะ โยมว่าศีลเอา ศีลแหละ เดี๋ยวฟังเฉลย เดี๋ยวฟังเฉลย เจ้า เจ้า สาธุ จะได้ว่าอันศีลเนาะ เจ้า ฮะ จะได้ตอบว่าศีล ก็ อย่างเฮาอ่าน อย่างเฮาอ่านในหนังสือเนาะ เปิ้นก็ว่าศีลเนี่ย จะเยียะหื้อหอมฟุ้งไปไก๋ ล่ะ หอมไปต๋ามลมก็ได้ ทวนลมก็ได้ล่ะ เจ้า ศีลเนี่ยนะ เจ้า อยู่บ้านเหนือบ้านใต้นี่ อันถ้าเล่าลือกั๋นว่า โอ้ คนนี้เป๋นคนฮักษาศีลเนาะ เจ้า ได้หมดล่ะ เป๋นคนดี เป๋นคน เป๋นคนดีเนาะ ฮักษาศีล บ่ดังบ่ก้อยเอียกั๋นเนาะ อยู่บ้านเหนือบ้านใต้เนี่ย ถ้าเล่าจ๋าขวัญกั๋นในตางตี้ดีนี่ ไปได้หมดเนาะ จื้อเสียงเนาะ แม่น แม่น แต่ส่วนใหญ่เขาบ่เล่าเนาะ ในตางดีนี่นะเนาะ พระอาจารย์ นั่น เขาจะเล่าตี้มันบ่ดีนั่นน่ะ เจ้า เออ เออ นะ ผ่อโลกในแง่ดีเข้าไว้เนาะ เจ้า ดีละ สาธุ ขอบคุณ ขอบคุณ สาธุเจ้า เจริญปอน อ้าว ศรัทธาตี้โทรมาตะกี้นะ โทรมาใหม่ เจริญปอน แม่ศรีกุล แม่ศรีกุล กราบไหว้สา เจริญปอน โทรมาจะตอบกำถามมันก็ ฮะ ตอบว่าจะไดอ้อ แม่ว่าเป๋นศีล มีศีลมีธรรม มีศีลมีธรรมเนี่ยเนาะ กำตอบเนาะ มันเป๋นของ ก๋ำลังใจ๋ธรรมพระครูตะ นะ ขอบคุณ ขอบคุณ แม่ศรีกุล ไปแอ่ว ไปแอ่วตวยกั๋นก็วังน้อยปู้นน่ะ ดีใจ๋ตวยเจ้า เออ เออ สาธุ ขอบคุณ บ่ เป๋นหยังหยัง เออ แม่นี่จ้วยต๋าเปิ้งเข้า ยังพอ ฮะ ไปไหนก็บ่ได้นี่นี่ เออ เป๋นหยัง ฟังวิทยุนั่นเป๋นก๋ำลังใจ๋กั๋นก็เอาเนาะ สาธุ เออ ขอบคุณ ขอบคุณ แม่ศรีกุล เจริญปอน เจ้า เจ้า เจริญปอน โอ้ เจริญปอน ใผจ๊ะโยม ฮะ จากไหนก่อ จากไหนก่อ ฮัลโหล พุทธอุทยานเชียงดาว โอ้ เชียงดาว โอ้ วันนี้สถานีไปถึงเชียงดาวนะ โอ้ ของ อะไรนะ วัดฝายหินเหรอ ลืมไปแล้ว อ๋อ วัดฝายหินหรือเปล่า เชียงดาว โอ้ สาธุ 104 104 ขอบคุณ ขอบคุณท่าน ผอ. สถานีที่ได้เชื่อมโยง ขอบคุณ ครับ เนาะ ฟังคำเมืองได้เนาะ เข้าใจดีเนาะ ฟังเทศน์อะ สาธุ วางสายไปละ เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ เจ้า ใผจ๊ะ โยมแม่เพียรเจ้า หนองยาง อ๋อ แม่เพียร เจ้า เจ้า น่ะ ตำบลวังเงิน อำเภอแม่ทะ พระอาจ๋ารย์ อ๋อ เจ้า เจ้า สาธุ เจ้า ตอบ ตอบคำถามยังเปิ้นก่อ ตอบคำถามโยมแม่ก็จะว่า ศีลธรรมภาวนา ศีลธรรมภาวนาเนี่ยเนาะ สาธุ สาธุ เดี๋ยวฟังเฉลย เจ้า ขอบคุณ เจ้า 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 ขอบคุณ ฟังตึงวันเจ้า โอ้ อนุโมทนา ดีละ ดีละ สาธุ สาธุ เจริญปอนเนอะ เจริญปอน เจ้า เอาละ โอ้ ตะกี้โทรมาหลายสาย แถวเจียงใหม่ปู้นเนาะ เปิ้นได้ฟัง นะ แต่โทรบ่ตันลำปางนะ ลำปางขึ้นใก้ ฮะ ตะกี้น่ะ ตี้คำถามของเจ้าจมปุราชถามนางอัสมารานี่นะ อะหยังเอวะ เปิ้น หนุ่มสาวจีบกั๋น เปิ้นถามเป๋นกำถาม อยู่ใต้โลกมนุษย์นี่นะ งามแต๊งามว่า แล้วก็บ่เก่าบ่หมอง มีกลิ่นหอมไปทั่วนะ มีกลิ่นหอมไปทั่ว หอมเหมือนตวย เจริญปอน แม่ทา เจ้า เจ้า แม่ทา ว่าใดแม่ทา ไปวัดมาเจ้า ไป อ๋อ มาเปิดนี่เจ้า เปิ้นพอดีเข้ากรรมเนาะ อ๋อ อนุโมทนา อนุโมทนา เจ้า สาธุ เข้ากรรมเจ้า อ๋อ อนุโมทนา ฟังรายการทุกวันเน้อ เจ้า สาธุ สาธุ ยินดี เจ้า ยินดี ขอบคุณ เจ้า เจ้า ขอบคุณ ขอบคุณ โมทนาเจ้า อนุโมทนา ขอบคุณ สาธุ เจ้า สาธุ ก็ตะกี้เปิ้นถามกั๋นละนะ หลายท่านก็ตอบถูกนะ โอ้ เก่งขนาด แสดงว่าตั้งใจ๋ฟังนะ ตั้งใจ๋ฟัง นางอัสมาราก็ตอบว่าศีลก้า อี้เนาะ ศีลนี่เป๋นของตี้งามนะ เป๋นของตี้บ่เก่าบ่หมองนะ คนมีศีลนี่เป๋นคนตี้บ่เก่าบ่หมองนะ ไปอยู่ตึงใดก็งาม งามตึงก๋ายตึงใจ๋นะ แล้วก็หอมนะ หอม หอมเมินด้วยนะ ถึงแม้ว่าสังขารจะล่วงลับดับขันธ์ไป ศรัทธาญาติโยมตังหลาย เฮาเกยอู้เถิงใผสักคนนึ่งก่อ บ่ว่าจะเป๋นปู่ย่าต๋าทวด บุคคลตี้เฮาเคารพนับถือ ต๋ายเก่าเน่าเมินปานใดเนาะ เฮามาอู้มาเล่า ก็เล่าเถิงคุณงามความดี ก็เล่าเถิงศีลนั่นแหละนะ ศรัทธาญาติโยมตังหลาย ตึงวันเนี่ย คนเฮาเล่าจ๋าขวัญกั๋นนี่นะ จะดีก็จ้าง บ่ดีก็จ้างเนี่ย เฮาจะเล่าเรื่องหยัง เรื่องศีลเนาะ บ่ป๊นน่ะ เรื่องศีลก็คือความปกติของคนเนี่ย หรือบ่ปกตินะ บ่ปกติก็เพราะว่ามีความโหดร้ายนะ เฮาก็จะเล่าว่า เออ ผ่อข่าวนั้นลอ ฆ่ากั๋น แตงกั๋น นะ ยิงกั๋น นะ ผ่อเนาะ อันนั้นลักครัวกั๋น นะ ผ่อนั้นลอ อันเล่นจู้สู่จายกั๋น นี่ นั่นก็ เออ เฮาก็จะอู้เถิงเรื่องศีล ผ่อลอ เออ นั่นนะ อี่น้องนั่นนะ ปากบ่ดี นะ ไอ้น้อง บ่าน้องนั่นนะ ไปจุเปิ้น นี่ นั่นก็เรื่องศีลตังนั้นเนาะ อันนั้นก็เมายา เมากัญชา เมายาเสพติด เมายาบ้า นะ เรื่องศีลกั๋นตังนั้นแหละเนาะ เปิ้นว่าศีลนี่เหมือนเป๋นเสื้อผ้าอาภรณ์นะ เป๋นเสื้อผ้าอาภรณ์ สีลัง อะภาระนัง เศรษฐัง นะ มีศีลนะ มีศีลนะ เหมือนเป๋นเสื้อผ้าอาภรณ์อันประเสริฐนะ ของเฮา นะ เป๋นเครื่องตกแต่งย่องหื้อเฮามีความสวยงาม ศีลนี่เป๋นเหมือนกลิ่นนะ กลิ่นอันหอม ธูปนี่ ศรัทธาญาติโยมตังหลาย ธูปเวลาเฮาจุดนี่นะ หรือกิ๋นข้าว กิ๋นดอกไม้ กิ๋นอะหยังก็จ้าง เฮาได้กิ๋นเนี่ยมันไปต๋ามลม แต่กิ๋นของศีลนี่ต๋ามลมก็ได้ ทวนลมก็ได้นะ เออ อันนี้นี่เป๋น นะ ข้อดีของศีลนะ เป๋นกำตอบนะ เออ แล้วก็เจ้าจมพูราชหันนางอัสมาราตอบจาอี้ก็ โอ้ ถูกต้องนะครับ เอี้ย เก่งขนาดนางอัสมารา เป๋นกู้เป๋นกีมกั๋นแล้ว นางอัสมาราก็เลยปาไปหาพระฤๅษี พระฤๅษีหัน โอ้ ดวงจะต๋าของเจ้าจมพูราชกับแมวขนคำนี่เป๋นคนมีบุญญาธิการดี แล้วก็จะเป๋นกู้เป๋นกีมกับนางอัสมารา ก็เลยยกนางอัสมาราหื้อนี่ แล้วก็เอาของดีวิเศษหื้อแหมสองอย่างก่อนนะ อะหยังพ่องนะ ดาบสลีกัญไชยเนาะ กับธนูวิเศษ เป๋นของติดเนื้อติดตั๋วไปนะ แล้วก็แมวขนคำนี่ก็ปิ๊กบ้านปิ๊กจองนะ อันนี้ข้ามไปหน่อย เพราะว่ามันจะหมดเวลาละ ไปเข้าสลัมเข้าถ้ำยักษ์นะ ยักษ์ตี้อันเจ้าอะหยังก่อ เจ้าพาราณสีอะ ตี้เลี้ยงยักษ์ไว้ แล้วก็เอาจาวบ้านจาวเมืองไปเป๋นเหยื่อ เอาไปหื้อเปิ้นกิ๋น โอ้ ถ้ำมีก้ากระดูกก๋องกระดูกคน นะ ทีนี้ก็เรื่องราวจะเป๋นจาใดเนาะ ยักษ์นี่จะขบ จะกิ๋นยับแมวขนคำ กิ๋นได้บ่ได้ก็ติดต๋ามผูกหน้านะ ผูกตี้ 9 ต่อไป วันนี้ก็สุดซ้อยเวลาไว้เพียงเต้าอี้นะ ก็ขอบุญกุศลนะ บุญศีล บุญกิ๋น บุญธรรม บุญภาวนา ตี้ศรัทธาตังหลายได้กระทำบำเพ็ญ ก็ขอหื้อปกปักฮักษาอยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน